안녕하세요. 오늘은 죽멸치로 고추장 볶음 맛있게 만들어 보겠습니다. 멸치볶음은 가장 든든한 밑반찬이고 칼슘이 풍부해서 아이들에게도 좋고 어른에게는 골다공증 예방을 위해 좋은 반찬이에요. 죽멸치 100g, 마늘 10알, 청고추 1개, 홍고추 1개 준비해 주세요. 죽멸치는 머리를 떼지 않아도 되는데 저는 깔끔하게 떼고 준비를 했어요. 마늘은 반으로 잘라주세요. 통마늘보다 슬라이스 하는 게 더 잘 익고 고소해요. 청고추는 반 갈라서 씨를 빼고 가늘게 채 썰어주세요. 홍고추도 반 갈라서 씨를 빼고 가늘게 채 썰어주세요. 팬에 기름 없이 멸치를 약한 불에서 살짝 볶아주세요. 맛술 1스푼 넣고 볶아주세요. 이렇게 볶아주면 비린맛과 수분이 싹 날아가요. 밑에 남는 가루를 잘 털어서 멸치를 덜어내주세요. 식용유 1스푼 넣고 마늘을 볶아주세요. 잘 볶은 마늘은 덜어서 보관해주세요. 불을 끄고 마늘 볶음 팬에 양념을 해주세요. 식용유 1스푼, 다진 마늘 반 스푼, 생강청 1티스푼, 고추장 2스푼, 멸치에 짠맛이 있어서 간장도 넣지 않고 고추장만 넣었어요. 그래도 간은 충분해요. 고춧가루 1스푼, 물엿 3스푼, 물 2스푼 넣고 잘 섞어서 약불에서 바글바글 끓여주세요. 고추장, 고춧가루를 잘 끓여줘야 풋내가 나지 않아요. 양념이 끓으면 멸치를 넣어서 양념이 잘 입혀지도록 섞어주세요. 약불에서 살짝 볶아주세요. 청고추, 홍고추 넣고 한번 볶아주세요. 볶아놓은 마늘을 넣고 참기름 1스푼, 가른깨 2스푼 넣고 잘 섞어서 마무리해주세요. 이제 완성되었습니다. 잡멸치보다 커서 씹는 식감도 좋고 고추장 양념으로 매콤달콤한 멸치볶음. 입맛 없을 때 물에 밥 말아서 고추장 멸치 얹어 먹으면 입맛이 확 살아나요. 시청해 주셔서 감사합니다. 재밌게 보셨으면 구독과 좋아요 부탁드립니다.